诗名八月十五夜赠张公曹，作者韩愈。诗体七言古诗：仙云似卷天无何，清风吹空月疏波。沙瓶水席身影绝，一杯香属君当歌。君歌声酸词且苦，不能听中泪如雨。洞庭连天酒已高，蛟龙出没心无豪。时生酒死到关锁，幽居默默如藏桃。下床未蛇食未药，海气湿折熏心骚。左者周前垂大鼓，四皇祭圣登魁高。射书一日行万里，醉从大辟皆处死。牵者追回留者还，笛侠荡构倾巢般。周家声名史家意，坎坷只得遗荆蛮。判司悲观不堪说，未免垂楚尘埃间。同时被流多上道，天路悠险难追攀。君歌且休听我歌，我歌今与君书科。一年明月今宵多，人生由命非由他。有酒不饮奈明何。